저렇게 천천히 꺼낸다고? 아니 무슨 슬로모션이냐고. 이미 찍고 있는데? 감사합니다. 친구들이 준 우리 구독자님들이 준 생일 선물 감사히 잘 쓰겠습니다. 고기 2인분 추가. 잠깐만. 이거 해도 아니 어차피 이겨지네. 응, 앞에 가봐봐. 너의 그림자랑. 그 갑자기 김치를 드시는 줄 알았는데 여기 밑에 지하 전방에 급 커브 구간입니다. 꼬리는 그때 어떻게 먹었어? 이쪽 코가 없어지지 않아? 그럼 맛은 얼굴이 되게 튀긴. 다른 거 좀 이따가 노른자 터뜨려줘봐. 야, 멘티 좀 봐봐.
왜? 뭔데? 없어. It's been a long day without you, my friend, and I'll tell you all about it when I see you again. We've come